가슴 아파서 모든 데어서 안간 힘을 써도 피해갈 수도 물러지지도 않는 이별인가. 너무 놀라서 자꾸 겁나서 웃음으로 이기려 해도 눈치 빠른 눈물이 더 먼저 알고 나를 너 난 소란스레 사랑했나봐. 널 줬다 이내 뺏는 걸 보니 그 넘치는 행복을 또 시기했나봐. 널 보내야만 하나봐. 온 세상이 취한 것 같아. 눈부셨던 우리 추억이 열 오래된 빛을 되잖아. 네 품에 살았던 날들과 꿈꾸었던 사랑이 다 부서져 또 흩어져 향기로 I can't live without your love. 내가 못나서 참지 못해서 돌아가슴 좁아도 지워지지도 덜어지지도 않는 사랑인가 봐. 네가 미워서 누굴 만나서 다시 시작해보려 해도 수많은 네 그리움이 날 체하게 만들어. 넌 나보다 더 용감한가 봐. 날 사랑한 적 없던 것처럼 잘 살아가는데 날 지워가는데 난 왜 널 못 잊는 거니. 온 세상이 취한 것 같아. 눈부셨던 우리 추억이 열 오래된 빛을 되잖아. 네 품에 살았던 날들과 꿈꾸었던 사랑이 다 부서져 또 터져 향기로. 이렇게 하루 이틀이 가고 눈에 멀어져 살다가 보면 언젠가 또 가슴에 쏟아 무뎌지는 거라고. 그렇게 말을 하기까지 얼마나 싸워야 날 알지. 보이지 않는 나와 또 볼 수 없는 널 앞에 두고 그 언제쯤 자유로울까. 네 이별도 못한 게 있어. 내 안에 널 데려가면은 난 그래 괜찮아. 오늘도 너 때문에 힘겨워도 잊지도 가 내 아픔도 우리가 사랑한 흔적인 걸. 감사합니다. 네, 다시 한번 인사드리겠습니다. 여러분, 이렇게 또 제가 너무 사랑하는 여주에서 여러분들하고 만나서 노래 부를 수 있어서 너무 행복합니다. 태희입니다. 반갑습니다. 안녕하십니까. 안녕하십니까. 아유, 감사합니다. 감사합니다. 생각보다 본인 목소리가 너무 잘 들리죠. 예. 저 너무 잘 들려서 너무 감사하고 이렇게 열린 마음으로 함께 해주셔야 됩니다. 여러분들 이제 석양이 이제 슬슬 내려앉고 조명들이 조금 더 밝아지고 또 날씨 또한 뜨거웠던 낮보다는 좀 선선해지고 기분 좋아지는 상쾌한 저녁이 되면 여러분들 마음도 확 여시고 무대에서 노래하는 그리고 준비한 모든 사람들의 이야기와 노래들이 여러분들 진짜 오늘 좋은 추억으로 박히려면 여러분들 마음을 많이 여셔야 돼요. 여실 수 있죠? 즐기실 수 있죠? 너무 멋집니다.
여러분들의 이 뜨거운 열기를 그대로 이어받아서 예, 슬픈 노래 한 곡 더 불러드리겠습니다. 미안해요. 저는 계속 슬픈 노래 하다 갈 거예요. 저를 부르고 기쁜 노래 부를 순 없잖아요. 그래도 이 발라드라는 장르가 제가 이제 20년 넘게 지금 처음 불러드린 노래가 사랑은 향기를 남기고 라는 노래인데, 이 노래가 이제 제가 20살 때 녹음을 한 제 데뷔곡이고, 그 노래를 부른 지가 벌써 20년이 훌쩍 지났는데, 발라드라는 장르가 요즘에 더 많이 사랑을 받는 것 같아요. 발라드가 이렇게 몸을 움직이고 막 가슴이 뛰고 이러진 않아도 어떤 그 감성에 딱 맞닿는 점에 딱 닿으면은 이것보다 신날 수가 없어요. 콩닥콩닥 되고 좋다 이렇게 벅차오르고 하는 장르가 또 발라드이니까, 제가 그런 감정 느낄 수 있도록 최대한 열심히 노래를 불러드릴 테니까 놓치지 말고 제 감정 따라오셔야 됩니다. 감사합니다. 저 이니어의 그 반주랑 목소리 다 올려주세요. 네, 한 20% 더 올려주셔야 됩니다. 하나 둘 하나 둘 하나 둘 하나 둘. 네, 이걸 좀 더 올리면 제가 더 잘할 수 있을 것 같아요. 좋습니다. 두 번째로 불러드릴 곡은 최근에 제가 본의 아니게 유튜브에 노래를 뭐 하나 했었는데 댓글이 엄청 많이 달리고 너무 사랑해 주셔서 앨범으로까지 발표를 한 노래를 이제 불러드릴까 해요. 원곡이 있는 노래인데 김범수 선배님의 노래예요. 끝사랑이라는 노래가 있습니다. 네, 많이들 좋아해 주시네요. 그걸 이제 제 버전으로 리메이크 앨범을 냈는데 많이들 사랑해 주셔서 감사하고, 최근에 낸 노래라 이 라이브를 많이 안 해봐서 부를 때마다 좀 떨리거든요. 그래서 여러분들이 같이 집중해 주셔서 들어주시고, 잘하면은 너무 뜨거운 박수로 응원해 주시고요. 만약에 라이브 들었는데 좀 못한다 싶으면 진짜 정색하고 가만히 있어 주세요. 그래 제가 발전하고 또 노력하고 할 거 아니겠습니까? 발라드 진하게 슬프게 제 버전으로 끝사랑 불러드리겠습니다. 이렇게 아픈데 그댄 어떨까요? 원래 떠나는 사람이 더 힘든 법인데 아무 말하지 말아요. 그대 마음 알아요. 간신히 참고 있는 날 울게 하지 마요. 이별의 시간을 멈추게 하니까 모든 걸 빼앗고 추억만 주니까 아무리 웃어보려고 한간히 있어봐도 밤만 다가도 울겠지만 그대 오직 그대만이 내 첫사랑 내 끝사랑 지금부터 달라질 수 없는 한 가지 그대
감사합니다. 발라드도 너무 좋죠? 맞아요. 이렇게 또 좋은 날씨에 약간 선선해져서 바람이 뭔가 이렇게 가슴을 뭔가 이렇게 스쳐 지나가는 것 같은 이 날씨에는 참 발라드라는 장르가 오히려 더 기쁘고 즐겁고 신나기까지도 합니다. 여러분들이 일상을 또 열심히 살고 있어서 약간 퍽퍽해진 거 아닌가 하는 그 감성이 이제 좀 있을 때 이런 발라드를 찾아서 또 이렇게 열심히 노래하는 우리 가수들과 함께 호흡을 하면서 촉촉함을 한번 올려보는 것도 엄청 좋은 경험일 것 같아요. 오늘 잘 오셨죠? 저 끝까지 슬픈 노래 해도 되죠? 감사합니다. 자, 이제 저는 공식적으로 마지막 곡을 불러드리고 물러갈 겁니다. 아유, 너무 좋아요, 너무 좋아요. 네. 이렇게 좀 아쉬워해주는 목소리가 더 컸으면 좋겠는데, 그렇지. 그래, 잘 아시네요. 네. 그래서 일단은 뭐 공식적으로는 마지막 곡이라는 걸 밝혀드립니다. 이후로는 뭐 비공식으로는 어떻게 될지 모르겠지만 일단은 말씀을 드리고, 자, 이렇게 끝사랑이라는 노래를 최근에 또 리메이크했지만 제가 이렇게 다시 막 노래를 불렀는데 앨범을 내주세요 하는 그 첫 시작이 있었거든요. 그 시작이 바로 오늘 공식적인 끝곡으로 불러드릴 노래인데, 여러분들 버즈라는 팀을 아세요? 버즈의 민경훈 씨랑 저랑 엄청 친해요. 군대 선후임 관계이기도 하고 너무너무 친한데, 제가 버즈의 노래 중에 이 노래를 너무 좋아했거든요. 근데 민경훈 씨가 라이브를 너무 안 해주셔가지고 나중에 이거 그럼 내가 뺏는다, 내가 부른다 했는데 형 불러? 그래서 제가 그 말 듣고 앨범 냈고 이제 제 노래가 된 것 같습니다. 모놀로그라는 노래가 있어요. 아실까요, 여러분? 모르실 수도 있는데 아시는 분들 마이크 넘기면 같이 부를 수 있을까요? 제가 볼 때는 지금 여기 가운데 지금 키즈 팬들은 모놀로그 아예 안 들으시는 것 같아요. 모르죠? 아니, 노래를 여러 개를 들어야 시작에 가다가 잘하는 것도 알고 하는 거지. 그렇지 않아요? 모놀로그 몰라요? 알아요? 못 믿는 게 아니고 마이크 넘길 때 민망할 수 있으니까, 서로 민망할 수 있으니까 연습 좀 하겠습니다. 아시는 분들 불러봐요. 다시 나 같은 사람. 됐어, 이 정도면 됐어. 이 정도면 됐어. 이 정도로 불러주시고, 모르는 분들도 눈빛으로 함께하고 있어요 해주시면 여기서 볼 때는 거의 떼창하고 똑같거든요. 함께 즐겨주시기 바라겠습니다. 뒤에서도 다 불러주실 수 있죠? 좋아요. 믿고 공식적인 마지막 곡, 이게 전주가 없어가지고 잠깐만요. 자, 공식적인 마지막 곡입니다. 제 노래예요. 모놀로그 여러분들하고 함께 부르겠습니다. 감사합니다. 다 잊었다는 거짓말 또 해버렸죠. 내 마음에 그대란 사람 없다고 했죠. 너무나 쉽게 잊혀졌다고, 이젠 남이라고. 서툰 내 사랑에 지쳐 떠난 그대, 너무 많이 울려서 잡을 용기조차 낼 수 없었죠. 미안해요 내 사랑아. 이분 다시 나 같은 사람 만나지 마요. 혹시 찾아가도 두 번 다시 나를 허락해주지 마요. 그댄 여리고 너무 착해서 싫단 말도 잘 못하는데, 많이 부족한 나를 사랑한 그대
마요. 혹시 찾아가도 두 번 다시 나를 그댄 여리고 너무 착해서 싫단 말도 잘 못하는데 많이 부족한 나를 사랑한 그대 이거면 됐어요. 더 이상은 그대 불행하지 않도록 이쯤에서 없어지는 게 그대 위한 나의 사랑인 걸요. 감사합니다. 너무 감사합니다. 예, 앵콜이 나올 줄 몰랐어요. 너무 감동적인 우리 여주 시민들과 함께 도자기 축제에서 또 이렇게 노래할 수 있어서 너무 행복하고, 여러분들도 행복하신가요? 네. 혹시나 뭐 오늘 특별한 시간이라 또 어렵게 시간을 내셔서 가장 또 좋아하는 사람들과 함께 와주셨을 텐데 뭐 조금의 불편한 것도 없지 않아 있을 수 있습니다만 다 그런 거 잊으시고 좋은 것들만 딱 기억에 담으셔가지고 매듭 예쁘게 지으세요. 그래서 오늘 진짜 잘 왔다, 도자기 축제 진짜 좋았다 라는 얘기들 많이 평생 동안 나눌 수 있었으면 좋겠습니다. 그렇게 하실 거죠? 감사합니다. 제가 아침에 라디오 하고 있어요. 그래서 네, 7시부터 9시까지 매일매일 하고 있습니다. 그래서 아침에 혹시나 출근하시거나 일찍 일어나신 분들은 넘어지면 또 MBC 라디오 들으시면 제가 늘 아침마다 인사하고 있으니까 오늘 또 요즘 도자기 축제에 왔던 요 풍경들도 제가 아침에 가서 또 이야기할 거니까 오늘 희재 팬들 많이 왔더라. 많이 왔더라. 그 와중에 또 테이 팬들도 있더라. 감사합니다. 감사합니다. 저도 희재 너무 좋아합니다. 자, 아니 여러분들만큼 좋아하진 않아요. 여러분들이 제일 좋아하죠. 예, 여러분들이 제일 좋아하고 저는 그냥 동생으로 좋아합니다. 예. 자, 또 마지막까지 잘 즐겨주시길 바라면서 앵콜곡으로 같은 베개 불러드릴 거예요. 이 노래도 똑같은 베개를 좀 불안한데? 이건 좀 불안한데 그래도 하다 보면 또 알 수 있으니까 같이 즐기면서 모르셔도 돼요. 모르셔도 되니까 손 뻗고 눈 보시고 입으로 그냥 그럼 여기서 다 큰 소리로 하는 것처럼 들려요. 그 마음이 들려. 함께 해주는 마음으로 끝까지 즐겨주시길 바라겠습니다. 요즘 도자기 축제에 와주신 여러분들 너무 환영하고 즐거운 시간 되시고요. 저는 태희였습니다. 감사합니다. 하룻밤 자고 나면 괜찮을 거라. 그 밤이 어느새 첫 번째 밤이야. 네가 떠난 그날부터 매일 밤 나를 위로해 줬던 거. 언젠간 네가 내게 사준 베개야. 한시도 떨어져 살 수가 없을 때 서로 같은 베개 위에서라도 잠들자고 약속했었던 이 부분. 똑같은 베개를 대고서 잠이 들면 어디서든 함께 있는 거라도 꿈속에서도 헤어지지 말자던 그런 네가 너무 그리워. 잠들 때까지 전화기를 붙잡고 사랑한다는 말 지겹게 나누고 두
나의 마음을 또 흘리지. 자, 불안하지만 똑같은 꿈속에서도 헤어지지 말자던 그런 네가 너무 그리워. 언젠가 잊혀질 날이 올 것 같아서 슬픔도 멈출 날 올 것 같아서 외려 두려워 시간이 내 맘까지 앗아갈까. 아직도 너만 꿈꾸고 있는 바보. 이런 나도 잠들 날이 올까봐. 한 번 더 똑같은 꿈속에서도 헤어지지 말자던 그런 네가 너무 그리워. 사랑이 누던 그곳에 그 자리 위에 여처럼 이별이 또 누워서 너와 똑같은 추억 하나 가지만 그래도 너라서 고마워. 고맙습니다 여러분. 멋진 밤 되세요. 고마워. 감사합니다. 네. 너무 멋있죠, 여러분? 너무